বিসমিল্লাহির রহমানির রহিম। আজকে নতুন আর একটা ব্লগ শুরু করছি। এটা আপনারে স্টিল স্নো লইয়া করমু। আজকে দেখাইমু snow zero continue. Hello. Hasan মিয়া হ্যালো কইরা। আজকে খুব বেশি স্নো দিরো। কন্টিনিউ দেখতা পাররা আপনারা, কন্টিনিউ স্নো দিরো সকাল তনে। দেখা যার খুব বেশি লাগে। আমি বারইছি কই আপনারে দেখাইমু কিছু যে স্নো যে দিরো। আর রাস্তাঘাটর অবস্থা দেখাইমু, গাড়ি ঘোড়ার অবস্থা দেখাইমু, ইনশাল্লাহ কন্টিনিউ লগে থাকউকা। অবস্থা খুব গুরুতর, খুব বেশি পড়ের, ছাত্তি লইয়া বারইছি, যাতে ভিজতাম না করি। কন্টিনিউ কররাম, ইনশাল্লাহ দেখতে থাকউকা। আমি এই মুহূর্তে দিরাম back camera. Good. এই মুহূর্তে দিলাম ব্যাক ক্যামেরার মাঝে, দেখতা পাররা স্নো যে পড়ের কন্টিনিউ। দল অই যার ইবাতু। কিলা দল অইছে দেখরানি। আটা যার না, পিছল অই যাইবো একটু সময় বাদেও আর আটতাম নায়। তবু ইনশাল্লাহ আজকে চেষ্টা করমু সাইড রোড অকল দেখাইবার, একটু গাড়ি ঘোড়া দেখাইবার। দেখরানি কিলা অবস্থা, একবারে দল অই গেছে। আসলে দেখতে খুব সুন্দর লাগে এটা। এমনে যদিও স্নোর মাঝে ঠান্ডা লাগে, কিন্তু দেখতে খুব সুন্দর স্নো। স্নোর মাঝে খেলাইন ফুরুতাইন্তে। ট্রাই করমু আজকে পার্কও যাইবার, যদি পার্কও যাইতাম পারি, তে দেখাইতা পারমু যে ফুরুতাইন্তে কিলা খেলাইন। তো এই মুহূর্তে আমি আমরার ব্যাক সাইড একটু দেখাই, আমরার কার পার্ক, কার পার্কর অবস্থা কিতা। তো ভিডিও অবশ্য কয়েকটা করমু, এই মুহূর্তে আমরার এরিয়া লইয়া খালি করমু। দেখরায়নি, ইয়া, যে নাইস লাগের, wow, it is very nice. পড়েরও, কন্টিনিউ পড়ের। দেখতা পাররানি ভিডিওর মাঝে কিলা পড়ের স্নো। ওই দেখা যার, ওয়াও, ওয়াও, যে নাইস লাগের। Very good, I like this. তো আগে ফুরুতাইন্তর স্কুল, দুইওজনর ক্লাস করা, নাইলে দুইওজনরে লইয়া বারইলাম নে। তারা খেলতো খুব শখ তারার। আমার হাসানর, তাইন বারে বারে ইতা খুব শখ দেখতা তাইন স্নো। তো তান ক্লাস চলে কম্পিউটারর মাঝে, এর লাগি তাইন আর বারাইতা পারছইন না। তো আমি একটু ব্যাক সাইড আপনারারে দেখাইলাই, ব্যাক সাইডর অবস্থা কিতা। তো ই সাইড একটু বালা আছে, কারণ ইখান ঘরর সাইড আছিল এর লাগি। এই দেখইন অবস্থা, কিলা অবস্থা অইছে। ওয়াও, ইখানো যে নাইস লাগের। দল অই গেছে শীতে ইবাতু। গাড়ি ঘোড়া যেখানো চলে না, ইখানো জাম অই থাকে। আর যেখানো গাড়ি ঘোড়া চলে, ইখানো অত বেশি দেখা যায় না। কন্টিনিউ দেখরানি কি অবস্থা অইছে। ইটা অইলো আমার ব্যাক সাইড, হউ অইলো আমার ঘর, বিল্ডিং। ইটা ব্যাক সাইডে দি আমি আটরাম গার্ডেনে দি। ওয়াও, যে নাইস। কন্টিনিউ আমি দেখাইরাম ইনশাল্লাহ, আমার ব্যাকে দি গিয়া, বাদে আবার মেইন রোডে দি যাইমু, গিয়া দেখাইমু। হউ অইলো আমার ঘর, কুনটা হউ দেখরা, 3 নম্বরটা, 1, 2, 3 নম্বর ওটা। হ্যালো, ইবাতুর অবস্থা দেখা যার এখন খুব খারাপ, একবারে দল অইতাছে। ইটা অইলো আমরার গুরুস্থান, গুরুস্থানর ভিডিও আরো ছাড়ছি, আপনারা দেখছইন গুরুস্থান কিলা দল অইছে। এই মুহূর্তে জাস্ট খালি আউটসাইড দেখাইরাম। এই মুহূর্তে যাইমু আমার কার পার্কও, যেটা আমরা গাড়ি রাখি যেখানো। এই দেখরা আমরার কার পার্কর অবস্থা। গাড়ির একবারে ঘুরি গেছে। ওটা অইলো আমরার গাড়ি, আমরার গাড়ি একবারে ঘুরি গেছে, কুনটা দেখা যার না স্নোর লাগি। ই গাড়ি 2 দিন ধরি ইনো একবারে জাম অইতাছে। ওয়াও, ওটা মুখা দেখরানি। ইটা ই গাড়ি 3 দিনর মাঝে এগুলো লাড়া অইছে না, এর লাগি 3 দিনর স্নো দল অইয়া এগু জাম অই গেছে সেটা, 3 দিনর স্নো। তো খুব সুন্দর লাগে, গাড়ির কুনটা দেখা যার না, লুক, খালি স্নো আর স্নো। খুব ভালা লাগে আসলে স্নো দেখতে, এমনে খুব সুন্দর লাগে। ফুরুতা অইলে খেলাইলা নে, ফুরুতা নাইলে। আগে খুব বেশি খেলাইতাম স্নোর মাঝে, স্নো দিলেও বারই দিতাম, বিশেষ করি আমরা দুইওজনও বারইতাম ফুরুতাইন্তরে লইয়া। আর ইখানো জাম থাকতো সিধা, এই সময় তো অই যেত প্রায় 5-7 বছর আগে ইটা অতখান ভরি যেত, মানে এক বিল্ডস ভরা উঠি যেত উপরে, অত স্নো দিত। এখন স্টিল কম আছে। ভাই আছইন? ও আমার আছইন মিয়া, দেখা যার তিন তলার মাঝে তাইন ক্লাস কররা, আইতা পাররা না। ক্লাস করো, বিকালে বারইমু নে আব্বা লইয়া। ওকে, উইন্ডো লাগাই দেও, ঠান্ডা লাগবো, উইন্ডো লাগাই দেও। ওকে, তে এই মুহূর্তে দেখতা পাররা খুব বেশি পড়ের, আমার তো ছাত্তিও আছে, ছাত্তি লইয়া বারইছি, কারণ ভিজি যিমু আস্তা। তো মাঝে আমি রাস্তার মাঝে দিয়া আটমু এবলা, পাও ফিসকিতো পারে, ফিসকিয়া পড়লে আমার দোষ নাই। ওয়াও, যত যাইরাম তত আরো সুন্দর লাগে, কারণ ইটা সাইডে দি গাড়ি চলছে কম নানি, এলাই গাড়ি যেখানো চলে ইখানো কিছু গাড়ি কিতা করিলায়, আর গাড়ি যেখানো চলে না ইখানোর অবস্থা খারাপ থাকে। এই দেখরা নি আমরার গার্ডেনর অবস্থা, যে নাইস লাগের। ফুরতাইন্তে খেলার। আমি ইনশাল্লাহ ট্রাই করমু আপনারারে লইয়া পার্কও যাইবার, ইস্টার্ন পার্কও। ইস্টার্ন পার্কও গেলে দেখতা পারবা ফুরতাইন্তে, কত ফুরতাইন আইছইন কিবা খেলাইবার লাগি। তো ট্রাই করমু এখন আস্তে আস্তে পার্কও যাইবার, but part part করিলিমু, যেহেতু অনেক লম্বা অই যিবো যদি আমি কন্টিনিউ একটা করি। তো আপনারা পার্ট পার্ট দেখতা পারবা ইনশাল্লাহ, পার্ট পার্ট করি দেখাইমু। ওয়াও, যে নাইস লাগের। লাস্ট টাইম আমার মনো আছে, আইজ তনে 5-7 বছর আগে অইবো, অখানর মাঝে আমি বড় একটা কিতা বানাইছি, স্নোম্যান বানাইছলাম, উচা করিয়া বানাইছলাম একটা স্নোম্যান। বাক্কা কতদিন থাকছে, মনে হয় হাপ্তা 10 দিনর উপরে আছিল, গলছে না এক জারাও। বাদে মানষে ভাঙ্গিয়া ফালাইছে। অখানর মাঝে বানাইছলাম, অতার মাঝে আটু মিয়া স্নো আছিল ই সময়। এখন স্নো খুব বেশি পড়ের, আস্তে আস্তে আমার আতে উতে বেছেত করিলার, নাকে উকে বন্ধ অই গেছে। আমি লাগাইতাম অইবো এখন আমার নাকর একটা মাস্ক লাগাই দিমু, মাস্ক না লাগাইলে উপায় নাই। ফোনও যদি বেশি ঠান্ডা খায়, তে ফোনর চার্জও যাইবোগি, কারণ ফোনর charge very quick যায় ঠান্ডায়। তো এই মুহূর্তে আমি আমার সামনে দিয়া আইছি, আমরা মেইন রাস্তার ধারো আইছি। তো আমরার কার পার্কর অবস্থা একটু দেখাইয়া যাইতাম আপনারারে, কার পার্কর কি অবস্থা আছে। ইয়া আল্লাহ, পিছল অইবো খুব বেশি। আমি 10 মিনিট বাদে ইটা অফ করিলিমু ভিডিও, বাদে আরোকটা আরম্ভ করমু নতুন করিয়া। ইনশাল্লাহ কন্টিনিউ আপনারারে দেখাইমু, দিমু, একটা বাদে একটা পার্ট পার্ট করি ছাড়মু। তো এখন দেখতা পাররা ই বাজুর অবস্থা, কার পার্কর সকলতা দল অই গেছে, হয়তো বিল্ডিংর উপর উপর দল অই গেছে, সব ঘরর উপর লাগে একবারে দলা। ইটা কিন্তু আসলে দলা নায়, ইটার মাঝে ইটর কিতা লাগাইল আছে, কিন্তু কালারে দলা করি বেড়াইছে সবতা, হদুকে বিল্ডিংর উপর উপর সবতা দলা, গাছ উছ কুনতা কিতা না। নাইস লাগের, ফিস, ফুয়া আইলে খেলাইলো নে। ফুয়ার ক্লাসর লাগি আইতা পারলো না। ঠিক আছে, ইনশাল্লাহ কন্টিনিউ আমরা আর একটু করি। হউ দেখো আস্তা ঘর দুয়ার ই বাজু একবারে দল অই গেছে। এখন মুহূর্তে আমরা মেইন রাস্তাত আইলাম, আমার স্নো আইয়া পড়ের আমার ফোনর মাঝে, ফোনর মাঝে আইয়া পড়ের। তো এই ভিডিওটা ইনশাল্লাহ আমরা থোড়া সময় ভিতরে এই ভিডিও আমরা কিতা করিলিমু, করিয়া নেক্সট আরেকটা ভিডিও করমু, করিয়া next part part করি ছাড়মু। এই মুহূর্তে দেখতা পাররা আমি আমরার রাস্তা তনে বার অই গেছি, মেইন রাস্তাত আইছি। একটু থোড়া মেইন রাস্তা দেখাই দিমু আপনারারে অবস্থা কিতা। দেখতা পাররা মেইন রাস্তার অবস্থা, wow, very nice লাগে। বাস চলে, বাস চলে, গাড়ি ঘোড়া একবারে কম, বেশি গাড়ি চলের না, থোড়া চলে। দেখাইলে আপনারারে কিতা অবস্থা অইছে মেইন রাস্তার, আর পড়ের যে খুব সুন্দর লাগে, স্নো যে পড়ের খুব সুন্দর লাগে। দোকান দাকান সবতা বন্ধ ঠান্ডার লাগি। অউ দেখো side road, side রোডর অবস্থা বেশি ভালা নায়। ইটা গাড়ি চলতে অইলে ভেরি কেয়ারফুল থাকতে অইবো, কেয়ারফুল না থাকলে গাড়ি চালানি সম্ভব নায়। তারা বালু আর ইটা মাঝে গেছে, পাথর, বালু আর পাথর মারে যাতে ফিসকিতো না মানুষ, মানুষ যাতে পড়তো না এর লাগি। বা লোয়ার পাটগাঁও মাদ্রাসা। আমরার বাস স্টপ, বাস স্টপও দেখাইল টাইম টেবুল। বাস কয়টার সময় আইবো যাইবো, মেনর পার্ক 2 মিনিট বাদে বাস আইবো, মেনর পার্ক 25 মিনিট বাদে, আবার 1 নম্বরটা আইবো 1 মিনিট বাদে, 2 নম্বরটা আইবো 3 মিনিট বাদে, 3 নম্বরটা আইবো 8 মিনিট বাদে, 474 আইবো 1 মিনিট বাদে, 474 5 নম্বরটা আইবো 15 মিনিট বাদে, 104 আইবো 25 মিনিট বাদে, 110 আইবো 28 মিনিট বাদে, নম্বর 2 110 আইবো 3 মিনিট বাদে। তো আপনারারে থুড়া দেখাইলাম, ইনশাল্লাহ বাদ বাকি আমি এখন পার্কো যাইমু, গিয়া আরেকটা ভিডিও বানাইমু। জাজাকাল্লাহ, এই মুহূর্তে বিদায় নিলাম। আসসালামু আলাইকুম।